大甲和順个松鶴部落，庄仔肚項有原住民、學老還有客家這兜多元个族群。當地人喊做阿嬌人个彭玉嬌，係開个一間雜貨店。佢在7·2水災過後，當煞猛來重建部落。雜貨店除忒有賣民生用品以外，乜分農民在這賣當地个青菜、果子个農地產品。同時，雜貨店乜係旅客中心个一個角色。係講有觀光客來拜訪，佢總係盡膦膦仔提供導覽來推廣松鶴部落。 這邊上次有餐廳嗎？ 有一個魚之鄉餐廳，然後有一個原住民的風味菜園的餐廳。 打早彭玉嬌當頭熱情个為遊客紹介松鶴部落个餐廳，親切个就像屋下人共款，當地人攏喊佢阿嬌姨。 阿嬌姨幫你們拿，這個有利利的、尖尖的，很危險。 松鶴部落个小朋友輒輒來交關，阿嬌姨總係詳細个為佢等同包裝拆落來。 那個阿杰的那個電動車沒電了，不能動了，你們找一個人來載他嗎？ 若係松鶴部落个事情，尋阿嬌姨就使得解決。 風評大好。 哦，恁樣講咯。 熱心啊。啊，老人家吼，像阿姆恁樣87歲咧，啊，以前有麼个事，總是來尋阿嬌姨啊。啊，老人家有事哦，佢都會𢯭手啦。 2004年7·2水災，松鶴部落受到當嚴重个影響。阿嬌姨个雜貨店一夜之間分泥石流打壞。該當時，佢想愛搬去豐原戴，毋過實在因為心肝肚對松鶴个愛，毋係講愛放撇就使得放撇，所以佢特別去貸款起這間雜貨店。 當多人問𠊎講：「啊，你做了恁多錢呢，又借恁多錢來重建若个雜貨店，對你松鶴，你有麼个對松鶴獨鍾啊呢？」講實在啊，我很喜歡松鶴，我比在地的原住民還多愛松鶴。土石流都無同𠊎打忒咯，就喜歡這樣子安靜慢活的日子。啊，這個就是我為什麼要回來，還有居民對我的捨不得，還有我對這個社區的割捨，我沒辦法，我沒辦法割捨。買啦，買了，吃下去就新鮮了。 對啊，對啊，對啊，對啊。 雜貨店還係當地農民搭賣東西个所在，大量買得到新鮮个青菜、果子同農產品。雜貨店毋單淨滿足部落个需求，也同居民个情感牽連連。細細个雜貨店，充滿信任同人情味。這下利便个超商，實在講係當難取代。客家新聞蔡以昌台中報導。